హాయ్ ఫ్రెండ్స్, ఉపాసన కొనిదెల ఈ పేరు ఎంతటి సంచలనం మనందరికీ తెలిసిందే. మరి ఈ సంచలనం అవ్వడానికి ముఖ్య కారణం కూడా ప్రెగ్నెన్సీ విషయంలో. ఇంకెప్పుడు అని చెప్పేసి అభిమానులంతా వెయిట్ చేస్తుంటే మొత్తానికి ఆ రోజు రానే వచ్చింది. మరి శ్రీమంతం కూడా జరిగింది. మరి శ్రీమంతం పార్టీలో ఒక దగదగలాడే పింక్ కలర్ డ్రెస్లో ఉపాసన కొనిదెల అయితే మెరిసిపోయింది. సానియా మీర్జా, అల్లు అర్జున్, రామ్ చరణ్ ఫ్యామిలీతో పాటు ఎంతోమంది సెలబ్రిటీలు కూడా వచ్చారు బేబీ షవర్ పార్టీకి. మరి ఈ బేబీ షవర్ పార్టీకి భారీగా ఖర్చు జరిగింది. అందులో ఆమె వేసుకున్న డ్రెస్ మీద చాలామంది ఎంక్వైరీలు చేశారు గూగుల్లో. ఆ డ్రెస్ కాస్ట్ ఎంత అంటే అక్షరాల ₹1,00,000 అంట. ఎస్, నీడిల్ థ్రెడ్ బ్రాండ్కు చెందిన ఈ డ్రెస్ వచ్చేసి ₹1,00,000. వామ్మో, నిజంగా ఆ ₹1,00,000 ఉంటే ఒక మిడిల్ క్లాస్, లో క్లాసులలో డెలివరీ అయిపోద్ది, డెలివరీ పార్టీ కూడా అయిపోతుంది. కానీ ఇక్కడ మాత్రం డ్రెస్కే ₹1,00,000 అంటే నిజంగా అది ఒక రకంగా తక్కువే కూడా. ఎందుకంటే ఇంకా ఈ కాస్ట్లీ డ్రెస్సులు వేసుకుంటారు. ఒక రకంగా చెప్పాలంటే ఉపాసన కొనిదెల చాలా సింపుల్గా ఉంటుంది. మిగతా సెలబ్రిటీ భార్యలతో పోలిస్తే చాలా సింపుల్గా ఉంటుంది. స్ట్రైట్ ఫార్వర్డ్ మంచి మంచి విషయాలు షేర్ చేస్తుంది పబ్లిక్కి. ఆ విషయంలో ఎటువంటి డౌట్ లేదు. అందుకనే అలాంటి క్యారెక్టర్ కాబట్టే రామ్ చరణ్ ఆమెను పెళ్లి చేసుకున్నాడని, పెళ్లి చేసుకున్న తర్వాత తెలిసింది చాలామందికి. అంతకుముందు అనుకునే వాళ్ళు ఏంది ఈమె ఇలాగుంది, ఇంకో టైపులో కనిపిస్తుందని. కానీ ఆమె క్యారెక్టర్ తెలిసాక చాలామంది ఆమెను కూడా ఇష్టపడడం స్టార్ట్ చేశారనమాట. మరి నిజంగా ఉపాసన కొనిదెల ఈసారి డెలివరీలో ఖచ్చితంగా మంచి జరిగి ఇద్దరు కూడా ఆయుర ఆరోగ్యాలతో ఉండి ఖచ్చితంగా మెగాస్టార్ ఫ్యామిలీలో ఇంకో వారసుడు రావాలని కోరుకుందాం.